별 헤는 밤. 계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 할 듯합니다. 돌이켜보면 무엇 하나 특별할 것 없던 어린 시절, 저는 그냥 책을 좋아하던 어디에나 있는 평범한 아이였습니다. 나도 모를 아픔을 오래 참다 처음으로 이곳에 찾아왔다. 변한 나의 늙은 의사는 젊은이의 병을 모른다. 지금 갑니다. 어머니. 네, 안녕하세요 여러분. 배우 이상윤입니다. 반갑습니다. 이번에 연기를 하게 된 역할은 바로 동주 역할입니다. 네, 우리가 모두 알고 있는 윤동주 시인 목소리를 연기하게 되었습니다. 무조건 해야겠다. 이 윤동주 시인님의 목소리를 연기해볼 수 있다는 기회가 왔다는 거에 감사했던 것 같아요. 바람이 불어라는 시예요. 짧은 문장 안에 하고 싶은 말들을 가득 담아서 이렇게 표현하시는 그 방식, 정말 대단하시다. 곧 여러분한테 이 작품이 다가갈 수 있을 테니까 우리나라뿐 아니라 전 세계에 이제 알려지는 작품이라고 들었는데, 윤동주님에 대해서 우리 모두 조금 더 관심을 갖는 계기가 됐으면 하는 바람입니다. 감사합니다.